না, তোর ফুড়ি, ভাইরাল তো অই গেছে। অখন আর চিল্লাইয়া লাভ অইতো না, ভাই, আও তুমি। আরে। আও। আইও। ওই যে সালা ভাই। এ রে, উঠো। এ রে ভাই রে। চিল্লাইও না, না করলাম। কিতা রে আসি? কিতা অইছে? কিতা আর অইতো বাবা? এ রে, তুমি কাজী ডাকো। বহুত কষ্ট করিয়া না রে, প্রেম বালিক করছি। চুপ কর, গুলামর ফুয়া। ও মাই, কিতা অইছে গো মাই? আমারে একটু খুলিয়া কও। চাচা, আমার মান সম্মান সব শেষ। হাসিম ভাই আমারে জিতা মারি দিলাইছে। বুঝলাম না। এ হাসিম, কিতা কছস তুই? মাইজি গো, আমি কুন্তা করছি না। আমি না রে তাইরে ভালা পাই, তাইও কইছে আমারে ভালা পায়। অনে কয় তাই বুলে আমারে বিয়া করতো না। আমি জুরে লই আইছি গো ভাই। ইতা চরম বিয়াদবি, অন্যায়, গুলাম বাচ্চা। না ভাই, ইতা প্রেম, ইতা ভালোবাসা বা। তোর মাথা, এই বেটা, তাই কিতা তোরে ভালা পায়নি? এ রে বাবা, তুমি তাইরে নানি জিকা করো। তাই কইছে নানি, আমার লগে, আমারে ভালোবাসে, আমারে ভালা পায়। আমি ইতা ঢং করছি, তামাশা করছি। আমি ইতা জানি না, আমি তুমারে মন থাকি ভালা পাইছি। এ, মন থাকি ভালা পাইছি। তুমার লগে আমার যায়নি মিয়া। যায় না যদি তে তুই আমারে আটা দিয়া তোর পিছে পিছে আমারে ঘুরাইলে কেনে, সোনা মন্ত্র বুড়ি? অখন আমি বাঁচমু কিলা, ক চাই? মুখ কান বন্ধ কর, একটা জিনিস বুঝস না কেনে? আর উয়ার পিরিত কেউ মানিয়া নিবো নি বেটা? তুমি মাতিও না। ও ফুত, ই ফুরির লগ ছাড়ি দে। মাইয়ে তুমারে সুন্দর দেখি ফুরি বিয়া করাইমু। এ রে মাইজি উঠো, আমার তো কুন্তা পপি ছাড়া আর সুন্দর ফুরি নাই রে গো। আমি পপিরে ছাড়া পারতাম না, বুঝছো নি? আমার সব শেষ, আমি অখন মুখ দেখাইতাম কিলা? মাই গো, তুমারও দোষ আছে। অতা মানষর লগে মানষে ঢং করে নি? তুমার ফুয়া যত বেপার, ইখান আমি জানি নি গো মাই। যেতা অওয়ার অইছে গো মাই, এক কাম করো, তুমি বাড়িত যাও, আমি হাসিমরে সামলাইমু। আমি বাড়িত কিলা যাইতাম? আমার আব্বা আম্মা সহ দুনিয়ার সব মানষে কিবা আমার বেইজ্জতি দেখিয়া হারছইন। মানে? তাইন যখন আমারে লইয়া টানাটানি কররা, কুনান থাকি ইউটিউবার এগু আইয়া লাইভ করি আস্তা দুনিয়ার মানষরে দেখাই দিছে। ভালা করছে, যেখান সত্য অখান তুলিয়া ধরছে, না রে বাবা? সর্বনাশ, ও বাতেশা, তুই নি উঠিয়া কর, তোর হাগাটালু ফুয়া এগু নানি সরল, দেখছত নি কিতা করছে কাম? দূর রে বাবা, আমি সবতা বুঝি রে বাবা, বুঝছো নি? আমি তো যে কই আইছি না বা, তুমি আমার নানি কক্কান দিন বাদেও আমি আইছি। হরমজাদা নাডিলা, জানে ওলা কোন নানি উষ্টে যে মারিলিতাম তোরে। তারে মারিয়া লাভ কিতা? পারলে সুন্দর একটা সমাধান করো। বাতেশা বানু, ইগুরে মারতাম না তে কিতা করতাম? কও আমারে কিতা করতাম? আমার তো আকলে কিচ্ছু কুলার না গো। দেখো চাইন বাসুর নাহি। অন্তত বন্ধ করি দিছি। নাই, বন্ধ। বন্ধ করি দিছি। গুলামর ফুড়িয়ে কোন বিপদ যে আনের। হায় রে হায়, কিতা যে করতাম। নাই, মোবাইল বন্ধ। ও চাচা, তুমি জানো নি? হ্যাঁ। কত বড় ঘটনা ঘটছে, ইখান তুমি জানো নি? কিতা বেটা ঘটনা ঘটছে, কথার খুলাসা করিয়া। তুমি কিতা আজকে নেটো নাই নি? সারা বাংলাদেশর মানষে, মানে সারা বিশ্বর মানষে দেখরা। দেখো চাইন বা শুনা, কিতা তাই কিতা মাতরা, না বেটাই? কিতা দেখরা আস্তা বিশ্বর মানষে? একটু খুলাসা করি কও। ওবা, খুলাসা করি কইলে সহ্য করতা পারবায় নি? ধুর বেটা, সারা জীবন সহ্য করি আইলাম। কিতা এমন জিনিস তুমরা কইতায়, হি? তুমরা কও খুলাসা করিয়া, হুনো একটা কথা, মনাই মিয়ার উপরে কত জাতর মরকি গেছইন, কিন্তু মনাই মিয়া জাগাত তো আছইন, কও। চাচা, আপনার ফুড়ি পপি আর আব্দুল হাসিম তো ভাইরাল নেট জগতো। কিতা বেটা, কিতা তাই কিতা মাতরে রে বা, নেট জগতো ভাইরাল? তুই খুলাসা করি কও রে ভাই, বুঝলাম না। চাচা রে বা, আমি কইরাম, তুমার পপি আর আব্দুল হাসিমে রাস্তাত উবাইয়া প্রেম কররা। আর মানষে পাইয়া লাইভ করিয়া ইন্টারনেটো ছাড়ি দিছে। ভাইরাল। ইয়াল্লা, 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 ডাকাতি করি লাইছে, আমার মান ইজ্জত নাই ও বেটা। অখন ইতা কই দে বেটা? তারা এখন কুনানো আছে কইতাম পারি না, কিন্তু মানষে দেখছি তারারে বেরিয়া নানি, ইয়ার্কি কররা। মনো অয় রে বা চাচা বাড়িত লইয়া যারগি হাসিমে, বুঝছো নি? পরে মানষে কিলা ছুটাইছইন কইতাম পারি না। ইয়াল্লা, ইয়াল্লা, ই কুন কাহিনী ঘটলো বা শুনাহি? দেখো চাইন দুনিয়াই বান্ধিয়া মেঘ গুয়ারো বেটাই। কিলান কিতা অইলো রে বা, আমার হো রে বা, আমার জানো কিতা করে রে বা। চাচা রে বা, যতখান আমরা জানি, যতখান দেখছি, অতখান তুমারে কইছি। এখন তুমি খবর লও, ফুড়ি কই গেছে, কই আছে, নি না শরমে গরমে আত্মহত্যা করছে। চাচা রে বা, পয়লা কইছিলাম আমি, বুলে ফুড়ি কিতা আমার টাইন বিয়া দিলা, দিলা না আমার টাইন বিয়া, বুঝছো? ধুর বেটা, হেগুর ঘরো হেগুর তুই বিয়া করতে দেখো, চাইন আমার যারগি মান সম্মান দইয়া ফাটিয়ে। মানে মান সম্মান দইয়া ফাটিয়ে। মুখ বন্ধ কর, আর কি হইল? ই ঘটনা কিলান ঘটছে রে বা? হায় রে বাবা, কিলান ঘটছে, কইলাম না, তারা রাস্তাঘাটো প্রেম করের, মানষে বেরিয়ে বা লাইভ টাইভ করি লাইছে। হায় রে হায়। এখন কিতা করতায় অখন? গুলামর ফুয়াইন তো বুঝইন না, মানষর ফুয়া ফুড়িন্তর তারে গুলামর ফুয়াইন, তুমরা যে ভাইরাল কররায়, তুমরার তো মা বইন আছইন, খবিস রে খবিস রে, কিতা যে কইতা? মরণে আফসোস করি, মরণে। এ বেটা, এই চিল্লাই চিল্লাই শান্তি করে দিবি। সমাধান একটা বার করতায় নি অখন। ও কিতা সমাধান করতাম? ফুড়ি গেছে কই? তুমরা জানো নি? কইলাম নু রে বা, তুমার ফুড়ি হাসিমর লগে গেছে গি। এই বেটা, খালি হাসিমর লগে গেছে গি? হাসিমর লগে গেল না আর কেউর লগে গেল না অন্য ফুয়াইন্তর লগে গেল, ইতা তুই আন্তাজি কিতা বুঝবে? দূর রে বা, তুই মাতিস না। হাসিমর লগেউ গেছে, আর কেউর লগে যাইতো নায়। হ্যাঁ, আমি তো বাবা ইতা হুনিয়া করে বিয়াক্কল বনি গেলাম। ও বেটা, অখন আমি কিতা করতাম, আর করণীয় কিতা রে বা, মান সম্মান অলান যাওয়া গেল। চাচা, এখন 1 নম্বর কাম অইলো গিয়া আপনে যাইবা হাসিমর বাড়িত, গিয়া দেখবা আপনার ফুরি হাসিমর বাড়িত আছে কি না। দ্বিতীয় নম্বরে কিতা করবা, আপনে থানাত যাইবা, গিয়া সাইবার মামলা করবা। বুঝলাম না বেটা, ও আফজল, সাইবার মামলা কিতা? একটু তা খুলাসা করি কস্তা কেনে চাচা তুই। সাইবার মামলা অর্থ অইলো গিয়া, কেউ যদি অবৈধভাবে আপনার কুনু ধরনর ভিডিও করিয়া ভাইরাল করি দেয়, ওটারে কয় সাইবার মামলা। দূর বেটা, ইগু অইবো কিলা? এরা তো অবৈধ কাজ করছে, তে তো তারা ঠিকই তারা শাস্তি পাইতো। সাইবার মামলা কিতা রাখবার? দূর বেটা, তুই বেশি বুঝস, বেশি মাতস। যেছাইও রাস্তাঘাটো উবাইয়া বাদ বালা মাততো পারে, এর লাগি ইগু অপরাধ নায়। হায় রে বা, তুমরা আর মাইর করিও না, তর্ক করিও না বেটাইন। তুমরা কও চাইন, যদি সাইবার মামলা করি, তাইলে যেতাইন্তে নেটো ছাড়ছইন ওতা ভিডিও বাডিও, ওতা কিতা ফালাই দিবো নি ডিলিট করিয়া? তুমি রে বাবা বেশি বুঝো, বেশি বুঝদারি কইরো না, বুঝছো নি? তুমি এখন ভিডিও তুকানিত লাগলা কেনে? ফুরি তুকাও মিয়া, ফুরি তুকাও। হায় রে বেটা রে, কিতা যে করতাম ইগুরে না হুমার রে বেটা। ফুরি তুকানি থাকি আগে অইলো গি ইজ্জত বাঁচানি ফরজ অইছে। অখন ফুরি তুকাইমু, তো ফুরি পাইমু, আর কুনু সমস্যা না। কিন্তু অউ যে ভিডিও বাডিও ছাড়লা ইতা মানষে, অউ যে মানষে তো চিনবা না নি যে কার ফুরি, কার কিতা। বাবারে, ইতা কইয়া হারছে, বুঝছো নি? কইয়া হারছে। মনাইর ফুরি অইলো পপি, আর হাসিম অইলো মন্তাজ আলীর ফুয়া, বুঝছো নি? বাস ফাত্তাই রে, ফাত্তাই। ওটা, ওলা কিতা করতাম রে বা, কস না কেনে, আমি কিতা করতাম? চাচা, আমি তো তুমারে কইলাম, আগে আব্দুল হাসিমর বাড়িত যাও, গিয়া দেখো তুমার ফুরি আছে নি। বাদে না অয় মামলা টামলা করবায় নি। অউ কামও করো আগে। না রে বা, যাওয়ার তো অই গেছে, ফুরিও তো গেলাম না, ইজ্জত তো গেছে গি যেহেতু, তাইলে বাচ্চা কিতা? দূর। মরি দিবো আজকে। দূর মিয়া, বাচ্চা কিতা করতাম, বাচ্চা কিতা করতা কিতা? মরবায় পরে মিয়া। আগে তুমার ফুরি পপিরে তুকাই বার করো, আমার লগে বিয়া দেও, পরে মরলে মরি যাও, যাও। জানে ওলা করে গর্দিশের গো, ছাত্তি দি বাড়ি বাড়ি, চাচা। না করিস, পাকুড়ি। বালা কথা কইলা, মানে ছাত্তি দি মারতা কেনে? কিতা বালা কথা? দূর বেটা, তোরও দোষ আছে। আমার কিতা দোষ বেটা? সে বেশি বুঝোস না, উল্টা পাল্টা। সে বেটা, বেটার ভিতরে যন্ত্রণা। এই। এটা যন্ত্রণা আমি দূর করবো। বেশি মাতিস না। বালাটা সান্ত্বনা দিতে। মামলা তোর উপরে গিয়া দিলাইমু, খরাফর। দিলাইবা, মতই না, কিতা তো সহজ নি। কথাটা খরাফর। তুই মুখখান বন্ধ কর। বেশি মাতে রে বা, বেশি মাতে। আচ্ছা, এখন কিতা করতা, কিতা করতা, এনে উবাই থাকতায় নি? কিতা করতা, আমার তো কই আচ্ছা, যাইতা? বাবা, আমি তুমারে বুঝাইয়া কই। ফুরি ফুরি আনো তুকাইয়া। আইন্না, আমারে হাওলা করি দেও বেটা, আমি বিয়া করার পরে ঘুরি ফিরি এক কথা, ঘুরি ফিরি এক কথা। বালা কথা কইতা না। ইতারে বালা কথা কইতা না। দূর রে বা মতই, তোর মুখখান বন্ধ কর। এখন কিন্তু বেশি অই যার। আল্লার ওয়াস্তে তোর মুখখান বন্ধ কর। চাচা, এখন আপনে ইনো না উবাইয়া, আপনে হাসিমর বাড়িত যাউক্কা। গিয়া দেখউক্কা আগে কিতা অবস্থা। না, না, আমি আর হাসিমর বাড়িত যাইতাম না। ই ফুরির আর মুখ দেখতাম না। যে ফুরিয়ে বাবার ইজ্জত মারিলো, ই ফুরির মুখ দেখিয়া কিতাও আমার অইবো, এ? আমার ইজ্জতর বায় একটা বার চাইলো না। তাই কোন দরকারে ওয়াটা করলো গিয়া রাস্তাঘাটর মাঝে? অত কষ্ট করি ওগুরে মানুষ করলাম, আর অউলান আমার ইজ্জত খান্তা মারলো নি ফুরি গুতায়। চাচা রে ভাই, যেটা অইছে, মাথাখান ঠান্ডা করি সমাধান করার চেষ্টা করো, যাও আগে যাও। আমি যাই কিনা? তোর বেটা, তুই যাস না, তুই যাস না, গিয়া আরো আমার ঠাটা ফালাই। মাথা ঠান্ডা করি যেখান করার করিও। আল্লাহ। গরম করিও না। যখন বেটার ফুরি গুতা পাইতো আর মন লগে বিয়া দিলাইতো। ঠিক আছে, আচ্ছা রে ভাই, তুই তো বিয়া করবে না। আরে ভাই, আমার এ ভাই, কিতা না করলাও? এ পপি, এ কিতা অইছে? মন্তাজ আলী ভাই, ভাই, তাই, বা কিতা অইছে? হ্যাঁ? মন্তাজ আলী ভাই, মাতো না কেনে? ঘটনাটা তো তুমার ফুয়া ঘটাইছে, আমি সাইবার মামলা করমু তুমার ফুয়ার উপরে। এই শুনো, শুনো, এরে হুনো, সাইবার মামলা করো আর খাইবার মামলা করো রে বাবা, কুনু লাভ নাই, এরে হুনো, আমার প্রেম ভাইরাল, আমার প্রেমো কেউ আত দিও না। চুপ কর বেটা বিয়াদব। হেই, তুই কিতা করছস নিজে জানিস। আমি মনাই মিয়া তুমারে ছাড়তাম না রে ফুয়া। এ পপি, বাড়িত চল। এ, পপি কই যাইতো? পপি আমার, পপিরে ও বাড়ি থাকি যাইতো নায়। মন্তাজ আলী ভাই, তুমার ফুয়ার মাত হুনি আমি কিন্তু আর ধৈর্য ধরতাম পাররাম না। ভাই রে বা, তুরা ধৈর্য করো, কও আমার গুলাম বাইচ্চারে কিতা করতাম, মার্ডার করিলিতাম নি? না, অইতো না রে বাবা, এরে হুনো, এখন আমার প্রেম বাতাসর মাঝে উড়ের, বুঝছো নি? আমি viral, online YouTuber, এখন কিবা বাড়িতেই ওঠে বাবা। হাছা হুনি, দেখি, দেখি তো কোন বাপ এইটা। এ পপি, চল আমার লগে। বাড়িত গিয়া আমার লাভ কিতা? আমি বাড়িত যাইতাম না, আব্বা। সাব্বাস, হুনি, তো তুমি লাইনো আইছো। অসম্ভব বেটি, ইতা কিতা মাত? ই বিয়া কুনু সময় সম্ভব না। না আব্বা, কলঙ্কর দাগ যখন লাগি গেছে, তখন আর কিতা করতাম? হ্যাঁ? মানে? মানে আর কিচ্ছু নায়, হাসিম ভাইর লগে আমার বিয়ার ব্যবস্থা করো। অসম্ভব বেটি, ইতা কিতা মাত? ই বিয়া কুনু সময় সম্ভব না। ওই, ওই, ইতা সম্ভব নায়। তুমি ইতা মাতলে অইবো নি মিয়া? ও, এক কাম করো, কাজি ডাকো রে বা। ও মনাই ভাই, কিতা করতাম? কাজি সাবরে ফোন দিলাইতাম নি? হয় মিয়া, আমরা কিতা মাত? তুমার মাথা খারাপ অই গেছে। আমার ফুরি অইলো শিক্ষিত। আইটেস বাইটেস কররা। 2 দিন বাদে ইউরোপ যাইতো বিমান চড়িয়া। ও মনাই ভাই, ইউরোপ কোন এলাকাত পড়ছে? আমার বৌমারে আমি সিএনজি রিজার্ভ করি লইয়া যাইমু। ও, হুনো আমার বুয়াইজি পানর বাটার মাত, তাইন বুলে Europe CNG reserve করি লইয়া যাইবা, চিনস নি? সমস্যা কিতা? অখন বেটি আমার ফুয়ার বউ নায়নি? চুপ করো, একদম চুপ, আর কুনু কথা কইও না, বাতে সাবানু। এরে তুমিও চুপ থাকো বাবা। ও পপি, তুমি মাতো। আমি আর কিতা মাততাম? ও আব্বা, অত বেইজ্জতি পরে আমারে কে বিয়া করবো কও চাইন? তুমি একটু বুঝার চেষ্টা করো। মাইরে, তুমার দুঃখ বাবায় বুঝি। তুমি শিক্ষিত ফুরি অইয়া ই পাগল ছাগলর লগে ইয়ার্কিটা করা তুমার ভুল অইছে, ইতা করতায় না। আমি জানি নি, ঢঙ্গে যে অতখান ঘটবো। কিচ্ছু ঘটছে না বেটি, চল বাড়িত চল। না আব্বা, আমি যা কইয়ার মন থাকি কইয়ার, তুমি তাইন বিয়ার ব্যবস্থা করো। ওই, ওই, এরে দেরি করো কেনে, বিয়ার ব্যবস্থা করিলাও। ও মনাই ভাই, আল্লায় আমারে সম্পদ কম দিছইন না, আমার টেকা দিয়া আমি ফুরিরে ইউরোপ পাঠাইমু, ফুরি গুতারে আল্লার ওয়াস্তে দিয়া যাওগি আমারে। ওই আব্বা, তুমি চাচার কথাত আর আপত্তি করিও না। আমার যদি অন্য জাগাত বিয়া অয়, তে যে ভুলটা অইছে, আর আমারে লইয়া যে ভিডিওটা অইছে, ইটা ভাইরাল ভিডিওর মাসু সারা জীবন কষ্ট আমারে পাইতে অইবো। আমি ইনো বালা থাকমু, তারার গেছে সুখী থাকমু। তুই ঠিকউ কইছস গো মাই। অমন তাই কয়, এক কাম কর, হাজি বেটারে ফোন দেও, আইজ এই মুহূর্তে নগদ বিয়া। এই, দেখো নি, এরে আব্দুল আলিম সাকসেস বুঝছো নি? আইজকু বিয়া অইবো, যে যেনো থাকো, আইও, খাইলাও, ইয়ারে, আইয়া।